আল্লায় জানইন যে আমার বন্দা অকলে যদি কই দোয়া করো, তে কিন্তু খালি পাউন্ড ডলার চায়, দুনিয়া চায় না, পাসপোর্ট ভিসা চায় না। এর লাগি তারারে বাধ্য করি দিছইন আল্লায়, তোমরা সবচেয়ে বেশি দরকারি জিনিসটা আমার কাছে প্রত্যেক নমাজো চাইবায়, প্রত্যেক রাকাতো চাইবায়। এটা অইলো কি তোমরা সঙ্গরে তোমরা তালাশ করো। মানুষ সবচেয়ে বেশি অক্ষম অইলো কি ভালো মানুষরে সিলেক্ট করার। সহবত অবলম্বনের ক্ষেত্রে মানুষ সবচেয়ে বেশি দুর্বলতার সব। এর লাগি আল্লায় শিক্ষা দিছইন, আমরা দোয়া করতাম, ইহদিনাস সিরাতাল মুস্তাকিম। এটার তফসির অইলো কি, ইহদিনা আলা সিরাতিল মুস্তাকিম। এই সঙ্গ কেনে বাছতাম, বলতে মানুষে দুনিয়ার যার লগ ধরবো, কিয়ামতর দিন তার লগ ধরিব। আমার বাবায় কইতা, দুই জিনিসর লাগি আমরা আইছি, এক রং ধরি যাইতাম, এক সঙ্গ ধরি যাইতাম। কবরর জিন্দেগিতে 1000 বছর অয়, হাজার হাজার বছর যদি কবরো থাকতো, তার রঙও মিটতো নায়, তার সঙ্গ ছাড়তো নায়। সুবহানাল্লাহ। কিয়ামতর দিন তার সঙ্গ লইয়া গিয়া উঠিব, রং লইয়া গিয়া উঠিব। এই রংটা বেইমানির রং নায়, নাফরমানির রং নায়। এই রংটা অইলো ইমানি রং, নমাজির রং, সত্যবাদীর রং, বন্দেগীর রং, উম্মতর রং। আল্লাহ, তুমি আমরারে দান করি দাও, নসিব করি দাও। আমিন। দুনিয়াত আইছি আমরা উম্মত বনিয়া যাইতাম। কেনে বলতে আমরার সৌভাগ্য, আমরা এমন এক নবীর উম্মত বানাইছইন। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, কইন, সব উম্মতর লাগি জন্নত হারাম, যতক্ষণ না আমার উম্মত জন্নতো দাখিল অইছইন। সুবহানাল্লাহ। আইছি সব শেষর উম্মত বনিয়া, কিন্তু কিয়ামতর দিন সাক্ষী অইলা গি এই উম্মত, আমরা সাক্ষী অইছি। এই উম্মতরে আল্লায় শ্রেষ্ঠ উম্মত বানাইছইন, এই উম্মতরে আল্লায় সবর আগে জন্নতো দাখিল। কেনে বলতে বড় নবী, বড় কিতাব আমরা পাইছি। এত সুযোগ থাকা সত্ত্বে, আর এই নবী কিতা করছইন বলতে, এই নবীরে আল্লায় এমন এক দয়াল বানাইছলা। আল্লায় ফরমাইন, "বিল মুমিনিনা রাউফুর রাহিম।" আল্লাহ রউফ রহিম। আর তান শান দিছইন তান হাবিবরে, তান উম্মতর লাগিয়া রউফ রহিম। সুবহানাল্লাহ। এই নবী লাগি আজিজুন আলাইহি মা আনিতুম হারিস। উম্মতর কষ্ট অয়, নবী কষ্ট পাইন। বাচ্চাইন্তর কুনু অসুখ অইলে মার দিলো কষ্ট অয়, অয় নি না? এই নবীরে আল্লায় অউ উম্মতর লাগি অত দয়াল বানাইছইন যে উম্মতর কষ্টে নবী কষ্ট। এর লাগিয়া এই উম্মতর আমল আল্লাহর নবীর দরবারে পেশ করা। কুনু রেওয়ায়াত মতো সকাল সন্ধ্যা পেশ করা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আমার যে উম্মতর আমল আমি ভালা দেখি, তার লাগি আল্লাহর দরবারে শুকর গুজার। আর যারার আমল বরবাদি দেখি, তার লাগি আমি আল্লাহর কাছে মাফি চাই। এই নবী দুনিয়া থাকি যাইবার আগে সমস্ত ডরর যত কথা আছিল, সব আমরারে কইয়া দিয়া গেছে। খুশখবরি যা আছিল, সব তাও কইয়া দিয়া গেছে। বাশিরান ওয়া নাযীরা। কুন কুন ঘাটো গিয়া আমরা আটকিমু, এই ঘাটগুলা আমরারে পরিচয় করাই দিয়া গেছে। পরীক্ষার যদি প্রশ্নপত্র পাস অই যায়, তাইলে পরীক্ষা বাকি না। আর প্রশ্ন অইলো কি পরীক্ষার মূল মন। কিন্তু এই উম্মতর লাগি আল্লায় এমন এক নবী দিছলা, এই নবীয়ে কুন সময় কুন প্রশ্নর সম্মুখীন অইবা, প্রশ্ন হিকাইয়া দিয়া গেছে, উত্তর কইয়া দিয়া গেছে। এরপরে আমরা বদকিসমতি দিয়া আমরা ফেল করি। ঘাটে ঘাটে আমরা পরীক্ষা আছে না আছে না? আমরা গনিয়ার যে কিয়ামত কবে আইব, দজ্জাল বাইর অইবা, দজ্জাল আইব, ইমাম মাহাদি আইবা, ঈসা আলাইহিস সালাম অবতরণ করবা, দাব্বাতুল আরদ এক জন্তু প্রকাশিত অইব, ইয়াজুজ মাজুজ বাইর অইবা, সূর্য পশ্চিম দিকে উঠিব, এগুলো তো কিয়ামতর বড় বড় নিদর্শন। ই কিয়ামতর বাকি কতখানিটা আল্লাহ ছাড়া কেউ কইতা পারতা না। তবে আল্লাহর হাবিবে যে খুশখবরি দিছইন, ইটা অইলো যে কিয়ামত কাফির অকলর উপরে অইবো, মুমিন অকলর উপরে। এর আগে মুমিন দুনিয়া থাকি সাফ অইছে। আর ই কিয়ামত অইবো আনাজ নাই, ধামাক্কা। إذا زلزلت الأرض زلزالها. الحاقة ما الحاقة وما أدراك ما الحاقة. إذا السماء انفطرت وإذا الكواكب انتثرت. হঠাৎ করে সিঙ্গাত ফুৎকার অইবো, দুনিয়াত জলজলা শুরু অইযিবো। মানুষ জানতো না যে আজকে কিয়ামত অইবো, আচানক ভাবে কিয়ামত অনুষ্ঠিত অইবো। এই আচানক কিয়ামত থাকিয়া এই উম্মতরে আল্লাহ হেফাজত করইন। এই কিয়ামতর বার সাইন যদি দিলে আমরা হেদায়েত পাইতাম। আপনারে আমারে আমার নবী কইয়া দিয়া গেছইন, من مات فقد قام قيامته. তুমি সাবধান থাকিও, তুমি যে যখনও মারা যাইবায়, তুমার তখনও কিয়ামত শুরু। কেনে যে মউত অত সহজ জিনিস নায়, মউতর জখম অত সহজ জিনিস নায়। আল্লাহর নবী ফরমাইন, গরম পানি, অতি গরম পানিও দিও না, অতি ঠান্ডা পানি। আমরা বড়ইর পাতা দিয়া পানি গরম করি না, কেনে যে মউতর জখম। মউত এমন এক জিনিস, كل نفس ذائقة الموت. মউত উপলব্ধি করতো নায়, অনুমান করতো নায়, মউতর এহসাস পাইতো নায়, ইলা কোনো মখলুক নাই। আল্লাহ সব মখলুকরে মউতর স্বাদ দান করছে। কেনে ওদিকে একটা পট পরিবর্তন। আইতে সময় খবর কইতাম পারতাম না, মার পেট থাকি আইছি। যাইতে সময় খবর অইবো। সব বুঝদার অইয়া যাইবা, কেউ বেহুশ অইতা নায়, সবে দেখিয়া যাইবা, বুঝিয়া যাইবা। মউতর আগে ফিরিস্তা আইবা, কেউ দেখাইতা পারতা না, কিন্তু নিজে দেখবা। ফিরিস্তা কোন রূপে আইছে? এর আগে অনেক দুঃখ আছে, অনেক সংগ্রাম আছে। আল্লাহর নবী ফরমাইন যে মউতর সময় দুইজন খয়েরখা বনিয়া আইয়া সামনে বইবা, মা বাপর ছবি। ই ব্যক্তি যখন দেখবো কোনো পয়সায় আমারে বাঁচাইতে পারে না, অ্যাম্বুলেন্সও বাঁচাইতে পারে না, ইঞ্জেকশনও বাঁচাইতে পারে না, তখন দেখবো তার মা বাপ খুশি অইবো না বেজার অইবো? অথবা খুশি অইবো না বেজার অইবো? মা বাপে কইবা, "রে বাবা, তুমি আজকে যে মুসিবত, এই মুসিবতো আমরাও আছলাম। তুমি যদি মুসিবত থাকি বাঁচতায় চাও, তাইলে তুমি কও যে আল্লাহ নাই।" নাউজুবিল্লাহ। তুমি যে নামাজ বন্দেগি পড়ছো, আমরাও পড়ছি, এগুলোর কোনো ফল পাইছি না। ই মা বাপকে উদ্দেশ্য ওখানে নাউজুবিল্লাহ। সব মানুষরে আক্রমণ করবো, সর্বশক্তি দিয়া আক্রমণ করবো, যত ধরনের ধোঁকা আছে সব ধোঁকা একলগে। কেনে ওই শয়তানর কাম অইলো গিয়া আপনারে দুজখো নেওয়া, জান্নাত থাকি আপনারে। ই সময় মানুষ বাঁচতো কিলা বুঝে, আল্লাহর হাবিবে ফরমাইন, কোরআন শরীফের আয়াত তিলাওয়াত করা অইলো, إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة. ই মানুষ, মা বাপ রূপী শয়তানরে কুনু ডাক্তার ইঞ্জিনিয়ার দি বাগাইতা পারতো না, কুনু পীর সাব দি বাগাইতা পারতো না। এই আঠালির লাখান ই সময় তারা লাগিয়া থাকে। একমাত্র আল্লাহর হাবিবে ফরমাইন, আল্লাহর পক্ষ থাকি যে বন্দার প্রতি দয়া অইবো, রহমতর ফিরিস্তা নাজিল অইবো, ও ফিরিস্তা করে দেখিয়া এমনও রেওয়ায়েত আছে, আল্লাহর নবী ফরমাইন যে 1999 জন মানুষ শয়তানর ধোঁকাত পড়ি বেঈমান অইয়া দুনিয়া থাকি। আমরা 999 পড়ি জানি না, হাজারো একজনও পড়ি, এটা চিন্তা করার দরকার আছে না? খালি হেসে খেলে জীবন, এটার নাম ইমানি জিন্দেগি না। ইমানি জিন্দেগি ত্যাগর জিন্দেগি, ছাড় দেওয়ার মন মানসিকতা, মহব্বতর ফিজা কায়েম করা, মানুষর খেদমত করা, মানুষর সাহায্য। এই সবকগুলো আমরার সামনে নাই, আমরারে খালি উতলা দেওয়া হয়, উচ্ছ্বসিত করা হয়, বেপরোয়া বানানো হয়, পাষণ্ড বানানো হয়, দুখ দরদ মায়া মহব্বত উঠানো হয়। আর 99টা পথ খোলা অই গেছে দুজখর পথ। শিক্ষা ব্যবস্থাত যাউক্কা দুজখি পথ, সমাজো যাউক্কা দুজখি রসম রেওয়াজ, বাড়িত ঘরো যাউক্কা দুজখর পরিবেশ, সর্বত্র আমরা দুশমনি আর দুশমনি। এই মউতর সময় ইমানদার অইয়া যে মানুষ যাইতো পারছে, যে আল্লারে রব স্বীকার করি যাইতো পারছে, যে কামিয়াব। কেনে বুলে শেষ যার ভালা অইবো, তার সব তামাম। মউত যার ভালা, আল্লার নবী ফরমাইন, যার মউত ভালা অই গেছে, তার সব ভালা। যে মউতর সময় আল্লারে স্বীকার করি, বন্দেগি স্বীকার করি যাইতো পারবো, তার লাগি জান্নাতর সার্টিফিকেট। কিন্তু ইটা বড় কঠিন ব্যাপার। আল্লার কাছে সাহায্য চাইতা, আল্লার দয়ার কাম করতা, আল্লার দয়া পাইতা। মানুষ দয়াবান না অইলে দয়া পাওয়া যায় না। ارحموا من في الأرض يرحمكم من في السماء। মউতর সময় অউক, বিপদর সময় অউক, অ্যাক্সিডেন্টর সময় অউক, ঘুমর সময় অউক, আল্লার দয়া কিলা পাইতা? তুমি যদি দয়া করনেওয়ালা বনতায় পারো, তে আল্লার দয়া। তুমার মাঝে দয়া নাই, তুমার মাঝে মাফি নাই, ইটা মুমিনর গুণ নায়। মুমিনর গুণ অইলো গি, والكاظمين الغيظ والعافين عن الناس। গুসারে সংবরণ করা, জবানরে কর্কশ না বানানো, গুসারে হজম করা। গুসা নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আছে। গুসা থাকা নাজায়েজ না, কিন্তু গুসারে ব্যবহার না করাটা, ব্যবহার করাটা হারাম। والعافين عن الناس, মানুষর ভুল ভ্রান্তিরে মাফ করি। আল্লাহ, তুমি আমরারে তৌফিক দান করো। আমিন। ছোটখাটো বিষয়ে মানুষরে মুসিবতো না ফালানি, মানুষরে ক্ষমা সুন্দর দৃষ্টিতে দেখা, ইটা মুমিনর গুণ। কউক্কা সুবহান, মুমিনর গুণ। এরপরে আল্লায় ফরমাইন, الله يحب المحسنين। যে ই ধরনর কাম করবো, হে মুহসিন বনি যিবো, ইহসানকারী বনি যিবো। আর আল্লায় নিশ্চয় ইহসানকারী অকলরে মহব্বত করইন। আমরার জীবনটারে আমরা সাজাইতাম, ইটার লাগি দায়িত্ব লইয়া আমরা আইছি। সং ধরি যাইতাম, রং ধরি যাইতাম, পরীক্ষাত পাস করি যাইতাম। কউক্কা, পাস করতাম না ফেল করতাম? হালাল হারামর পরীক্ষা আইবো, আমরা হালালরে গ্রহণ করতাম, হারামরে বর্জন করতাম। জায়েজ নাজায়েজ আইবো, আমরা জায়েজরে কবুল করতাম, নাজায়েজরে বর্জন করতাম। সেটা যত আনন্দেরই হোক, যত আনন্দেরই হোক, সেই আনন্দর বদলা কিতা করতা বলতেন আপনে? কষ্টরে স্বীকার করি নিতা। যদি 30 বছর, 25 বছর কষ্টরে স্বীকার করিয়া আনন্দরে ত্যাগ করতা পারইন, তে আল্লায় লক্ষ কোটি বছরর চিরস্থায়ী আনন্দ, ওটার নাম অইলো জান্নাত। এর লাগি আল্লাহ পাকে মানুষরে পরীক্ষা দিছইন, উঠতে বইতে সব ক্ষেত্রে মানুষর পরীক্ষা। আর ই পরীক্ষার সব থেকে বড় মকসুদ অইলো গিয়া আল্লাহর রেজামন্দি, আল্লাহর রাজি আর নারাজি, দুইটা বিষয়। আল্লাহর রাজির পথ কিলা পাইতা? আল্লাহরে দেখছইন নি, আল্লায় তান হাবিবরে দুনিয়াত দিছইন, তান সমস্ত পছন্দিদা জিনিস। আল্লাহ খুশি অইন, আল্লাহর কাছে পছন্দিদা যত জিনিস আছে, আল্লায় তান হাবিবরে দিছইন। 30 পারা কোরআন শরীফো যা আছে, আল্লাহর নবীরে আল্লাহ তাআলা দিছইন। কানা খুলুকুহুল কোরআন। কোরআনো আছে, নবীর মাঝে নাই, ইলা কোনো বিষয় নাই। কোরআন শরীফর বাস্তব নমুনা অইলা গি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমরা সৌভাগ্য যে আমরা আল্লাহর নবীর উম্মত অইছি। আমরা ওয়াজ মাহফিল করি, ওয়াজো যাই, মাদ্রাসা মসজিদো দান করি, মায়া করি। কেনে বুলতে আল্লাহর সম্পর্কিত জিনিসে মায়া করলে আল্লাহর মায়া পাওয়া যায়। আল্লাহর সম্পর্কিত জিনিসে সম্মান করলে আল্লাহর সম্মান করা যায়। মুরব্বি অকলর সম্মান রইছে নি এই সমাজো? আমার বাবায় ওয়াজো কইতা যে আল্লাহর নবী ফরমাইছইন, দাড়ি বানা মুরব্বিরে যে সম্মান করবো, সে যেন আল্লাহরে সম্মান কে করার লাগাল অইবো? যে কোনো আল্লায় যারার মাঝে তান মায়ার ছিটা দিছইন, তারারে, হাফিজে কোরআনরে যে কোনো মানুষে সম্মান করতে, আল্লাহরে সম্মান। এক একটা নিসবত আল্লায় কায়েম করি রাখছে। মা বাপ ঘরো দিছইন, এমন কোনো মানুষ আছে নি যার মা বাপ নাই? জন্মগত এতিমও মানুষ যদি অয়, তার মা তো আছে। বাপ নাই কিন্তু তার মা আছে। মা ছাড়া তো তার পয়দা অইতো না। এই মা বাপ তো আপনার লাগি বহুত বড় এক নিয়ামত আল্লায় দিছে। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "তুমার বাপ অইলা কি জন্নতর গেট ও দরজা, আর মায়ের পায়ের নিচে তুমার বেহেশত।" সুবহানাল্লাহ। শত শত ঘরো মা বাপরে নারাজ করি চলে। মা বাপর কদর কমি যার যে কিয়ামতর একটা আলামত। হালাল রুজি। এক হাদিসো আল্লাহর নবী ফরমাইন, "أربع إذا كن فيك فلا عليك ما فاتك من الدنيا।" যদি উম্মতর কুনু মানষে চাইরটা জিনিসরে কবুল করে, গ্রহণ করি নেয়, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, সারা দুনিয়া দি তার হাত থাকি ছুটি যায়, মানুষ গরিব অইতো নায়, দুনিয়াত ধনী অইবো, আখিরাতো ধনী অইবো। ইটা কিতাবতে সিদকু হাদিস, حفظ أمانة، صدق حديث، حسن خليقة، وعفة في طعمة। চাইরটা জিনিস ই উম্মতর কেউ যদি গ্রহণ করিলে, একটা অইলো গিয়া আমানতদারি। আমানতদারি। কারণ لا إيمان لمن لا أمانة له। যার কাছে আমানতদারি নাই, তার ঈমান নাই। আমানতদারি কইতে খালি টেকার আমানতদারি, আমানতদারি নায়। কেউরে আইব দেখছইন, ইটারে গুরিয়া রাখতা, ইটা একটা আমানতদারি। আর দুনিয়াত যে যার আইবরে লুকাইয়া রাখবো, আল্লায় কিয়ামতর দিন তার আইবরে লুকাইবো। ফায়দা আছে না ক্ষতি? ফায়দার পথ আমরা খুঁজাইনি, কিন্তু গুড়ি মরার তলে দিব। আচ্ছা, ও যে ফেসবুক দি যে মোবাইল দি যে ফটো টটো তুলি, বহুত মানুষর বহুত আইব বিষয় প্রকাশিত হয়। কথাটা ঠিক না? ঠিক না? যে খুব বুঝি শুনি জিন্দেগির প্রতিটি কদম বকদম, মুহূর্ত মুহূর্ত, লমহা লমহা যে সতর্ক থাকতে পারবো, হে আল্লাহর বিচারো গিয়া পরীক্ষা দিয়া পাশ করতে পারবো। অত সহজ না। প্রত্যেকটা হায়াত, প্রত্যেকটা সেকেন্ড আল্লাহর কাছে হিসাব অইতো। প্রতিটি চাহনি, প্রতিটি কথা, ما يلفظ من قول إلا لديه رقيب عتيد। জবান দি যত মাত মাতিতে, ভালা অইলে রেকর্ড অর, বাদ অইলে রেকর্ড। ওজনো তুলা অইবো, জানিয়া রাখবেন। কেনে বুলতে মানবতার গুরুত্ব সবচেয়ে বেশি, মানুষের গুরুত্ব বেশি। মানুষ ভবঘুরে নায়, মানুষ লাওয়ারিস নায়, মানুষের মালিক আছে, মানুষ মালিকর অন্তর্ভুক্ত, মালিকর অধীনস্থ। তা আল্লাহর নবী ফরমাইন যে আমানতদারি যে রক্ষা করে। 2 নম্বর, সিদকু হাদিসিন, যখন মাতিব তখন সত্যবাদী অইয়া মাতিব, সত্য কথা মাতিব। আল্লাহ তুমি আমাদের তৌফিক দান করো। আমিন। মিছা মাতে মুখে দুর্গন্ধ হয়, ফিরিস্তা উঠে। فلعنة الله على الكاذبين, মিছা মাতরা অকলর উপরে আল্লাহর লানত। মিছা মাতা শুধু জায়েজ আছে, জান বাঁচানি। ডাকাইতে আক্রমণ করি দিছে, জানে মারিলিবো, দুশমনে আক্রমণ করি দিছে, জানে মারিলিবো। মৃত্যু নির্ঘাত, মৃত্যু সামনে অইলে জান বাঁচাইবার লাগি মিছা মাতা ফরজ আছে। এমনকি জান বাঁচাইবার লাগি হারাম খাওয়া ফরজ আছে। সেটা অইলো গিয়া পরিস্থিতি। আমরা তো মানুষের হুদাহুদি এক শখর অভ্যাসে পরিণত অই গেছে মিছা মাত। এরপরে আল্লাহর নবী ফরমাইন, "وحسن خليقة", উত্তম চরিত্রবান জীবন। চরিত্রর বড় অভাব আমার সমাজে, কেউ চরিত্ররে খুঁজায় না। আগে প্রতিষ্ঠানে পড়াত গেলে উস্তাদ অকলে উত্তম চরিত্রর পুরস্কার দিত, আখলাকে হাসানা। ইটাও নাই, কারণ কে দিতা, যাইন দিতা, তানও আখলাক নাই, আর দিতা কে? চরিত্রর খোঁজ কোনো মানুষে করে না। জানিয়া রাখইন যান, 24 ঘন্টার মাঝে পাঁচ ওয়াক্তর নমাজ ফরজ, আর কিচ্ছু ফরজ নায়। 23 ঘন্টার মুআমালা, ইটাও ইবাদত, ইটা অইলো আখলাক। আল্লাহর নবী ফরমাইন, কিয়ামতর দিন অউ মানুষ সবচেয়ে নিরাপদ, যে মানুষর আখলাক যত বেশি। তার মাঝে ভালো মানুষই আছে, ভদ্রতামি আছে, সত্যবাদিতা আছে, দিয়ানতদারি আছে, ইগুলা চারিত্রিক গুণ। তার চকুর মাঝে কন্ট্রোল আছে, হাগাবায় চায় না, ফাতারে চায় না, ইটা তার আখলাক। হে ছোটরে মায়া করে, ইটা তার আখলাক। বড়রে সম্মান করে, ইটা তার আখলাক। কেউরে ধোঁকা দেয় না, ইটা তার আখলাক। কথা ঠিক রাখে, কমিটমেন্ট ঠিক রাখে, ইটা তার আখলাক। এই সব অইলো গিয়া মুআমালা। আর এই মুআমালাটারে আল্লায় বন্দার লাগি ইবাদত বানাই। মা লগর ব্যবহার, বাচ্চাইন্তর লগর ব্যবহার, মুরব্বির লগর ব্যবহার, ছোট লগর ব্যবহার, বন্ধু বান্ধব লগর ব্যবহার, সব মুআমালা আছে। সামনে রমজান, আর রমজান শরীফ আইলে, মাস পাইলে রোজা ধরবা, ইটা ফরজ। আর ফরজ কিতা বুলতে, বছর ঘুরিয়া আইয়া আমরা হিসাব করি, নেশাব পরিমাণ মাল যার আছে তার উপরে যাকাত দেওয়া ফরজ, অর্থাৎ ধনীর উপরে যাকাত দেওয়া ফরজ। কিন্তু সর্বসাধারণর লগে ফরজ অইলো গিয়া পাঁচ ওয়াক্ত নামাজ। আর বছরান্তে এক মাস অইলো গিয়া রমজানুল মুবারক, شهر رمضان الذي أنزل فيه القرآن। কোরআন শরীফ নাজিলর মাস, এই মাস অইলো গিয়া রোজা পালন করা, সিয়াম পালন করা, ইটা ফরজ। ধনীর লাগি জীবনে একবার হজ করা ফরজ, অত ফরজ শেষ। বাকি সব কিতা? যে বাকি সব অইলো গি তুমার পুঞ্জি বাড়ানি, সুবহানাল্লাহ। বাকি সব তুমার পুঞ্জি। ইটা অইলো গি তুমার ডিউটি, তুমার চাকরি, আর বাকি সব অইলো গি তুমার লাভ। মানষে খেত করইন, খরচ দেইন, খরচ ইগুন কিতা? তার মূল, মূল। অগুন বাদে যেগুন পাইলে কিন্তু নাম কিতা? লাভ। আল্লাহর ফরজ আদায় করার পরে যা করতে পারবা, এগুন তুমার সঞ্চিত সম্পদ। ولتنظر نفس ما قدمت لغد। আগামীকালকুর লাগি কিতা মশা ফাটাইছো, আল্লায় কইতা, দেখো, আমরা বেহুশি চলিয়ার, না মা বাবার বাধ্য অইতাম পারিয়ার, না সমাজর লাগিয়া সুন্দর জীবন ধারণকারী অইতাম পারিয়ার, না আমরা মৌতর চিন্তা সামনে রাখিয়ার। মৌত এমন এক জিনিস, واتقوا يوما, আল্লায় কইন, তুমরা অউ দিনটারে ডরাও, ترجعون فيه إلى الله, যেদিন তুমরা আল্লাহর কাছে প্রত্যাবর্তন করবে। আল্লাহর সামনে প্রত্যেক বন্দাকে হাজির। আল্লায় জিকাইবা, বন্দা, তুমি আমার লাগি কিতা করছো? কার সামনে যাওয়ার সাহস কতখান আছে? আল্লাহর সামনে গিয়া হাজির অওয়ার সাহস। বন্দা, তুমি কিতা করছো? জীবনে ইলা কিছু কাম লইয়া যাওয়া দরকার, যেটার লাগিয়া আল্লাহ আমরার রাজি অইন, খুশি অইন। কারণ আল্লাহ রাব্বুল ইজ্জতে আমরারে দুনিয়ার সুযোগ দিছইন। অউ যে মহফিলো আমরা আইছি আজকে, ই মহফিল অওয়ার ফায়দা কিতা? যদি মহফিল যদি আল্লায় কবুল করিলাইন, আল্লায় কিছু মানষর খাতিরে মহফিল কবুল করিলিবার লগে সবরে। এমনও হাদিস শরীফো আছে, ফিরিস্তা অকলে কইবা, "আল্লাহ, ই মানুষ তো মহফিলর উদ্দেশ্যে আইছে, শিন্নি খাইতে।" আল্লায় কইবা, "যখন আমার বন্দা অকল লগ ধরিলিছে, আর লগ থাকি ছুটাইও না, তারে অউ লগে সামনে।" আজওয়াদুল আজওয়াদ, আল্লাহ সবচেয়ে বড় সখী, দয়াবান। আল্লায় তার কোনো বন্দার উপরে জুলুম করইন না, কোনো বন্দারে আল্লায় মাহরুম করইন না। বন্দা যখন আল্লাহর লাগিয়া, এক মকতুবাতো আছে, এক ঘটনা, এক ব্যক্তি 70 বৎসর যাবত ইয়া সনম, ইয়া সনম কইয়া বুতর নাম জপে। তার মুখ ফিসলি আটকা যাচ্ছে, ইয়া সামাদ, হে বেনিয়াজ। আল্লায় কইন, "লাব্বাইক ওয়া সাদাইক।" ও বন্দা, তুমার লাগি খুশখবরি, তুমার লাগি আমি হাজির। সুবহানাল্লাহ। ফিরিস্তা অকলে কইন, "আল্লাহ, এ তো ইচ্ছা করি না, এ তো ভুল করিয়া জবান ফিসলি গেছে।" কইন, "70 বছর থাকি আমি বাঁচছি রে বন্দা, একটা বার নি তোর মালিকর কথা তুই স্বীকার করছ।" সুবহানাল্লাহ কইতা না? এর লাগি তওবা করিয়া আমরা আল্লাহর কাছে ফিরত যাইতাম, আল্লাহর দিকে রুজু অইতাম, নামাজ পাঁচ ওয়াক্ত শান্তি মনে পড়তাম। নামাজ অশান্তিত পড়লে নামাজ কবুল অইতো নায়। নমাজ যদি সফল অইতে অয়, তাইলে নমাজ অইতে অইবো শান্তির নমাজ। আমার বাবায় কইতা, পাঁচ ওয়াক্ত নমাজ খান সুন্দর শান্তিতে পড়িও, আল্লায় জীবনরে সুন্দর শান্তি করি দিবা। জীবনর শান্তি অইন্য কুন্তা দি খুঁজাইল যাইতো নায়, নমাজ দি খুঁজাইল যাইতো। ইস্তাইনু বিস-সাবরি ওয়াস-সালাহ। আল্লার সাহায্য মদত তালাশ করবার পথ অইলো গি নমাজ এবং ধৈর্য। ইগুলা ভিতরে স্থান দেইন যান। কুনু অপকৌশল করিয়া, কুনু ফাউলামি করিয়া আল্লারে পাওয়া যাইতো না। আল্লারে পাশ করতে অইবো, আল্লারে রাজি করতে অইবো বিনয় দিয়া, সবর দিয়া, বন্দেগি দিয়া। হালালর উপরে সন্তুষ্ট থাকইন। আল্লার নবী ফরমাইন, যে মানষে উত্তম চরিত্র করলো, 3 নম্বর আদায় করিলিলো, ইফফাতুন ফি তুমাতিন, যে হালাল রিজেকো সন্তুষ্ট থাকি গেলো, তার চাইরটা অই গেলো। আর যার চাইরটা অই গেলো, দুনিয়া তার অই গেছে, আখেরাতও তার বনি গেছে। রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানাতাও ওয়া কিনা আযাবান নার। দোয়া মুখস্থ করা অত মুশকিল অইয়া দাঁড়াই গেছে। রব্বির হামহুমা কামা রব্বায়ানি সগীরা। আস্তা দিন অনো পেশকান লাগান কান্দো, ইটা দোয়া কবুলর গ্যারান্টি নাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, যে দোয়ার আগে পিছে দুরুদ লাগি যিবো, আর মা বাবার লাগি দোয়া হামাই যিবো, ই দোয়া কবুল অইছে। আমরা বেপথে চলাটা শিখিলিছি। আল্লায় আমরারে সঠিক পথে চলবার তৌফিক দান করি দেও। বালা মানষর লগ ধরি থাকবার তৌফিক দান করি দেও। চকুর হেফাজত, শক্তির হেফাজত, ক্ষমতার হেফাজত করার তৌফিক আল্লায় দান করো। আমরার বড় সাবে কইন যে আল্লাহ মাটির আসনে বসার তৌফিক দান করো। আল্লাহ আমরারে বিনয়ী অইয়া চলবার তৌফিক দান করো। কোনো দাপট করইন না যান, যে মানষে দাপটি অইবো, ই মানুষ দুজখি মানুষ। আল্লার নবীর ফরমান, নরম দিল মানুষ বেহেশতি মানুষ। সুবহানাল্লাহ। আর আমি কথা বাড়াইয়ার না, আমার শরীরও খারাপ, কিছু খাওয়া আছে। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। صلى الله على سيدنا محمد وعلى آله وأصحابه وسلم. اللهم آمين. الحمد لله والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. ইয়া আল্লাহ, তুমার রহমতর দয়ার আশা করি আমরা নৌকা তরি ভাসাইয়া দিছি আল্লাহ, নৌকারে তরিরে কিনারাত পৌঁছাইয়া দেও। আমরার জিন্দেগিরে কামিয়াবি নসিব ফরমাও। ইয়া আল্লাহ, জিন্নাত ইনসানর ধোঁকা থাকি আমরারে হেফাজত ফরমাও। যে পথে চললে তুমি খুশি, অলা পথে চলবার তৌফিক দান করি দেও। اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. ইয়া আল্লাহ, জিল্লতি থাকি আমরারে হেফাজত ফরমাও, পরেশানি থাকি আমরারে হেফাজত ফরমাও, আমরার তনে মনে শান্তি দিয়া তুমার গোলামি নসিব ফরমাও। ইয়া আল্লাহ, ঘরে ঘরে শান্তি দেও, হালাল রিজিকর পথ খুলি দেও। বেমার অকলরে শিফা এনায়েত ফরমাও। আল্লাহ, আমরারে, আমরার বিবি বাচ্চাইন্তরে হেদায়েত নসিব করি দেও। আমরার কবরবাসী মা বাপরে মাফ করি দেও। যারার মাই বাবা জিন্দা আছইন, হায়াত দিয়া খিদমতর তৌফিক দেও। আল্লাহ, আজকের মাহফিল খানকে কবুল ফরমাও। আমরার দরসগাহ অকলরে কায়েম রাখো, খাস করি মাদ্রাসারে আল্লাহ কিয়ামত পর্যন্ত তরক্কির সাথে রাখো। তুমার যত বন্দা দেশ বিদেশর ই মাদ্রাসার সাহায্য করে, আল্লাহ, তানরে দিন দুনিয়া তুমি সাহায্য করো। আল্লাহ, আজকের মাহফিলর খাতিরে আতরাফর মুর্দেগান অকলরে মাফ করো। আমরা অনেকর মাই বাবা দুনিয়া থাকি বিদায় অই গেছে। বেকস মুর্দেগান অকলরে, কবরবাসী অকলরে তুমি মাফ করি দাও। وأفوض أمري إلى الله، إن الله بصير بالعباد. ইয়া আল্লাহ, নেককার দিনদার মানষর সহবত করো, দুনিয়াদার মানষর সহবত থাকি আমরারে হেফাজত করো। ইয়া আল্লাহ, জীবনর প্রতিটা মুহূর্ত তুমার গোলামি করাইবার তৌফিক দাও। যে হায়াত গেছে গি কসুরি আমরারে মাফ করি দাও। বাকি জিন্দেগি তুমার পছন্দিদা পথে চলবার তৌফিক দাও। ইয়া আল্লাহ, বউত নওজোয়ান আছইন, নামাজ পড়বার তৌফিক দাও। রুটি রিজিকর মাঝে বরকত দেও, ইয়া আল্লাহ। পরেশানি দূর করি দেও। পরর দুয়ারর মুহতাজ আমরারে বানাইও না, ইয়া আল্লাহ। আল্লাহ, এই মাদ্রাসার জরুরিয়াতরে তুমার কুদরত দি পুরা করি দেও। سبحان ربك رب العزة عما يصفون. আল্লাহ, এই মজলিসরে যার দিলো যে হাশর অইয়া পৌঁছইন, এক বানাই দাও। এই মাহফিল থাকি আমরা কুনু সাইল ভিখারিরে খালি ফিরাইও না। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.